가지 마 버려 뒤에 갈지 몰라 Feel the rock you with me Let's get off to the sky Look we fly so far Yeah so far Ah Yeah, when you fly with me 벗어나지 gravity 머리 변날 run So come measure up Have a question How long you be on your phone When the moon is big and bright Till you dance, dance in the moonlight Down, down, 너와 함께라면 어디든지 좋은 음악이 나 너와 나 즐겨라 Please don't kill my vibe Please don't kill my vibe Finally I realize all our love was by my side 중요하게 생각하는 게 아들들이 또 노력을 해야 될 거라고 맞아, 생각해요. 아들도 해야 돼. 저도 또 연생 생활하면서 이렇게 서울로 오게 됐는데 제주도에 서울 오게 됐는데 제가 왜 있을 때 잘하지 못했을까라는 생각을 제일 많이 했어요. 너희들도 엄마가 설거지하는 게 당연하다고 생각하면 절대 안 되고 그리고 내가 왜 이런지 모르겠는데 여기 오면 그렇게 돼. 네. 오, 갑자기 아니야. 저 친구들이 아직 모를 아직 모를 거예요. 그래. 아직 너무 모를 거예요. 근데 너희들도 내 성격이 이러니까 이렇게 생각하지 말고 너희도 어려워도 엄마한테 말 한번 걸어보고 네가 한번 빨래 널어보고 설거지 먼저 해보고 이렇게 노력을 해야 돼. 승관이 너 나이 속였지. 너 우리 또래지. 생각이 이렇게 깊어. 싫은 게 틀린 게 아니라 다르다는 거 네, 맞아요. 그걸 존중해줘야 된다라는 의미로 나온 것 같아요. 헬로, my name is Hansel. Do you know what a heifer is? A heifer is a person who is half Korean and half something else. For example, Matt and I are half Korean and half American. I'm considered a heifer because my dad is Korean and my mom is American. I look more like Western than Korean because of my lighter skin, hair, and eyes. So, in Korea, when I travel in public, people always stare at me. I hate when that happens. I feel like we're all the same people, but they fix their eyes on me as though I am an outsider. 나는 바쁘니까 엄마가 보면 놀래 내가 가사노동할 때는 주부들 많지니 저는 생각하는 게 네. 뭔가 행복에는 크고 작고를 나누기 좀 애매한 것 같아요 그냥 행복을 느끼면 그냥 그게 딱 행복인 것 같아요 정말 큰 행복을 느끼고 싶은데 생각보다 이게 큰 행복으로 안 와닿는다 막 이런 식으로 생각하면 그 정말 온전하게 느낄 수 있는 그 감정을 제대로 막 만족하지도 못하고 계속 막 욕심이 내게 되는 거잖아요 그 감정을 쉬어야려고 근데 그렇게 생각하지 않고 그냥 좋은 게 좋은 거다 라고 생각하는 편인 것 같아요 그게 또 되게 힘들 수도 있는 부분인데 그것만 잘 받아들이면 이게 참 좋은 거죠 그래서 버논이가 약간 행복 바이러스가 있는 것 같아요. 저희도 맞는 말이긴 한 것 같아요. 네. 이거는 작은 행복이고 이건 큰 행복이라는 게 나는 게 아니라 네. 행복은 행복한 거지 뭐가 어떻게 나눠. 그러니까. 네.
좀 까마긴 하죠. 아니 까마면 뭐 어때? 멋있잖아. 아니 근데 얘가 평소에 계속 어. 자기가 더 하얗다고. 아니 그거 왜 신경 써 자꾸. 잘생겼잖아 그치? 팍팍 자꾸 잘생겼어요.